86 เลขสามบ่ เฮ้ย เลขเสือ เลขเสือ เฮ้ย 86 แม่นบ่นุ่น เออ แม่นนี่เอ้ย 86 86 มีเสือเห็นบ่ เสือ ไปฟังไปก่อนไปก่อน เลขเสือ นี่ถือป้าถือเลข 86 เลขเสือ แม่นบ่นุ่น เอ้ย เออ 86 แม่น มันยังน่ะ อย่านะนุ่น เอ้ย พิมพ์ผิดให้กันบ่น่ะ เขาพิมพ์ 96 ปั๊มซิมขึ้นมาเลย เอาไว้ เอาไว้ เอามอนโทรมาอย่าง เอาไว้ เอาไว้ เอาเอ้ย ให้คนให้ ยัง เห็นบ่ เห็นตัวเห็นยังสิกิน บ่ เขียดท่วงว่า เออ นี่เขา เขียดไอ้นุ่น นี่ อันนี้แม่ เขียดนุ่นยังอ่ะ นุ่นสิได้ง้อวะ นุ่นสิง้อ นั่งปุ๊บปุ๊บปุ๊บ ดีกัน ดีกันนะ โอเค โอเค ขอโทษ นุ่นขอโทษ ดีกัน น่ะ เขียดเลยพุ่นน่ะ เขียดไอ้นุ่นจับผ้าลมเพิ่น อ๋อ เบิ่งค่ะ เบิ่งไว้ เช็ดให้มา หม่องใด หม่องใด ไอ้นุ่นจับหม่องใด เพิ่นสิบอกพ่อมาตีไอ้นุ่น บาดนี้คักนุ่นเอ้ย เพิ่น เขียดแห้งอันนี้ เขียดแห้งได้แล้วบาดนี้ เขียดได้ค่ะ อ่า บอกพ่อตีไอ้นุ่น คักไอ้นุ่น บาดนี้คักเจ้า เจ้าคักนุ่นเอ้ย ไอ้นุ่น ไอ้นุ่น เห็นไอ้นุ่น ไอ้นุ่นจับหม่องใด ไอ้นุ่นจับหม่องใด เอาไปเปิดผีปุ้ยแม่ จะเอาไปเหอะผีปุ้ยบ่ ฮะ ช่วย เขาบอกว่าผ่าแล้วเขาต้องมีคือกัน เออ เขาต้องมีคือกันหั้นนะ ว่า เออ ไผก็มีผ่าเน่าอย่างว่านี่ นุ่นก้น เอา เออ เอานุ่นไป ปุ้ย เอานุ่น เอานุ่นไปโผดผีปุ้ย เออ อ๋อ แม่นลูก จักไปโผดอีก เดี๋ยวให้ไอ้ด้วย ให้ จักเข้ามาไปโผดอีก ตั้ง เดี๋ยวให้ไอ้ด้วย เอาไอ้นุ่นเอาไปให้ผีปุ้ยเนาะ เอาไป เออ ไปโผดต้นไม้นี่ไปเลยด้วย เอาไปโผดเลย โอเคค่ะ นุ่นขอโทษ บ่จับอีกแล้ว ดีกัน ดีกัน ดีกันแม่ลูก ก้อยกันดี ก้อยกันดี ดีกัน ให้น้องเบิ่ง ให้น้องเบิ่งค่ะ ดีกันเลย นุ่นกลับบ้านนะ นุ่นกลับบ้านนะ นี่รักนุ่นไหม นี่ไม่โกรธนุ่นนะ สาวหายเครียดเดี๋ยว ฮะ นุ่นขึ้นนี่เลยบ่ลูก นี่นุ่นไปก่อนเด้อสาเด้อ ไปก่อนเด้อ ไปก่อนเด้อ มันจะไปไส ยังบ่ได้เคลียร์อยู่ ยังบ่ได้เคลียร์เวียกอยู่ เคลียร์ เคลียร์ ขอโทษ บ่จับอีกแล้ว บ่จับ เจ็บนะ ขอโทษ เฮ็ดได้ล่ะ เฮ็ดได้ล่ะ ให้นุ่นเฮ็ดได้ล่ะ ให้นุ่น เฮ็ดได้ล่ะ เครียดไอ้นุ่น บอกพ่อมาตี จับไปโปดให้เป็ดเลยว่ะ ให้ปุยเลย อันนุ่นเฮ็ดได้ล่ะ มาตีนุ่น ก็ดีกัน ดีกัน น้องลูก ดีกันนะ นี่ ไปปลอบน้องไงลูก แม่ปลอบนะ มาปลอบอันนี้นะ เออ พอมาบัด ไปทั่วพ่อก่อน ไอ้นุ่นไม่ต้องเอาไป เมื่อเขาย่านนะ ไอ้นุ่นย่านแล้ว ไอ้นุ่นย่าน โทรได้ เราเฮ็ดเวียกได้โทรน่ะ มาถ่ายคลิป โทรดีแล้ว อัดเสียงหาเรา เบิ่งแม่อัดเสียงนะ บ่ได้ให้ในห้อง เอาสิได้ ให้ได้ เว้าดีๆ นะ เราบ่จักความ เราเอา บ่ เราโทรอัดเสียง น้ำตาไม่มีเลยอะ พ่อบ่จะตีไอ้นุ่นแน่ ตีไอ้นุ่นเนี่ยป้าเอ้ย กลัวเราเมื่อเราย่านเนาะ บ่ตีไอ้นุ่นแน่ บ่ตีไอ้ เฮ็ดหยัง เฮ็ดหยัง บอกพ่อ ไอ้นุ่นตีแปะอ่ะ ไอ้นุ่นตี ไอ้นุ่นตีอยู่นี่แปะบ่ นุ่นไปเถอะ นุ่นไปเอา นุ่นไปเอา ไปโผดเอาตัวนี้เลย เออ เอาไอ้นุ่นไปโผดเลย อ๋อ โอเค โอเค นุ่นเอายอมไปเลย โอ้ย ได้สะบัด เอาแล้ว เอาแล้ว เดี๋ยวแม่ตีให้ มื้อแลงมาบอกพ่อเนาะ มื้อแลงบอกพ่อ มีบ่ มียังเหลือสามใน ผมพูดยังเบิด เจ้าไปกินไว้ยังบ่ได้เบิดอยู่แล้ว อยู่ เขาไม่ได้อมหรอก เขาเอามือหยิกออกมา บ่ให้ บ่ให้ เอากินเบิดซะ บ่ให้นุ่นกินชุดเดียวหรอก ให้นุ่นกินเอง ให้นุ่นกินเองว่ะ โอ้ย แพงเด้ เอ้วว่ะ แพงเด้ โอ้ย กลับก่อนแล้ว นุ่นจะกลับบ้านเหมือนกันแล้ว นุ่นกลับบ้านก่อนนะ แพงประเมินบ่ดอก เด้ เด้ รักนุ่นบ่ เด้ รักนุ่นบ่ ตาย ฮัก มีคนมัก มีคนฮักบัดนะลูกเนาะ ฮัก ฮักไอ้นุ่นแน่ นุ่นกลับบ้านก่อนนะค่ะ นุ่นกลับบ้านก่อนนะ นุ่นกลับบ้านก่อนนะ โอเคไหม นุ่นดื้ออะ นุ่นดื้ออะ นุ่นอะเนาะ โอ้ย นุ่นเลย กลับบ้าน น้องไห้ บ่ แม่ทดสอบอยู่ แต่แม่ถ่ายคลิปอยู่ แน่ เมือบ่ลูก มันเลิกกันแล้วลูก เฮ้ย เด็กออกเลยทางนี้ นี่นุ่นเมือป้าเฮาแล้วหะ สี่ นุ่นเมือป้าเฮาไร นึ่งเค้กอยู่นุ่นเลย แม่น ทางนี้บ่บัด นี่ออกกันเด้อบัดนี้เด้อ เปิดทางได้อยู่ ได้ ปั่นอยู่แม่นบ่ ได้เหรอ ดูพี่ไผ่นะ ปั่น นุ่นเด็ก นุ่นเด็ก อยู่นี่เครียดไอ้นุ่น ดีเด้อ สบายดี เป็นตาขายคลิป ยังบ่เซาอยู่บ่เฮ้ย ขอโทษ เงินซื้อว่า ครั้งแรกของแม่ซื้อ ยังไงก็เพิ่นน่ะ ว่าแล้วแม่บอกแล้วแม่ นุ่น แม่บอกแล้วว่าเด็กโกหกไม่เป็นนะ แม่เอาไอ้นุ่นไปโผล่ ไอ้นุ่นโกหกบ่เป็นเด้อเธอ อย่า มื้อนี้คือจะแจ้งแล้ว มื้อนี้คือคำตอบว่าเด็กน้อยโกหกเป็นหรือบ่เป็น พูดแล้ว เป็นบ่ แม่ว่าเด้อ โคตรหูเลย เอาซ้ำให้ ซ้ำให้ ขอโทษนะลูก ขอโทษ ยิ่งยินเสียงพ่อ ยิ่งค่อยอีก ยินเสียงพ่อยิ่งค่อย เฮ้ย คุณน่ะ เฮ้ย เสียงเพิ่นคุณน่ะ นั่นเกาไม่เป็น เอาแม่มาตีลูกไป เอาแม่มาตีแล้วลูกไป เอื้อยจับผ้าเน่าพุ่นน่ะ ทุกคนต้องมีค่ะ บ่มีน่ะ นอนกอดบ่นอนบ่หลับ โดยบ่มีหยังดอก เพิ่นให้เครียดไอ้นุ่น ไอ้นุ่นหวายผ้าเน่าเพิ่น เออ หวายผ้าเน่าเพิ่น ไม่ ว่าไอ้นุ่นตีเพิ่นแล้วบัดนี้เอา โทรบอกพ่อให้พ่อมาตีไอ้นุ่นก่อนบัด เฮ้ยน่ะ นุ่น แม่นี่นะ นุ่นเด็กนุ่น เรียบร้อยติ ยังบ่เซาอยู่เฮ้ย เซาแล้วบ่ โอ้ย อย่าดื้อ อย่าดื้อ นี่ นี่ ไม่กิน นี่ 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 86 ไกลๆ บ่ เด็กสามบ่ เฮ้ย เด็กเสือ เด็กเสือ เฮ้ย 86 แม่นบ่นุ่น เออ แม่นนี่เอ้ย มีเสือเห็นบ่ ฟังเบิ่งก่อน เบิ่งก่อน เลขเสือ นี่ถือป้าถือเลข แม่นบ่นุ่น เอื้อย เออ 86 แม่น มันยังน่ะ อย่านะนุ่น พิมพ์ผิดให้กันบ่น่ะ เขาพิมพ์ 96 บ่ได้จ้ะ โอ้ย สาดเนาะ ผลการออกเลขรางวัลหวยพัฒนา นุ่น ออกวันที่ 4 เดือนสิงหา อ๋อ เอ้ย รางวัลเลข เสือ ได้จ้ะ 86 06 4686 เลขห้าตัวได้แก่หมายเลข โอ้ แต่ 13 ตัวละถึงเลย เขาคือบ่ตรวจแน่ 96 น่ะ ฉันขอโทษ ฉันไม่รู้ ได้ออกมาประจำ นุ่นน่ะ ไอ้นุ่นพิมพ์ไว้นี่ นี่ นี่เราถืออยู่ได้สามตัว การผู้ก่อนคนที่ครั้งที่สอง กะย่ำนำกันอยู่เด้ เอาก็เลขเสืออยู่แต่หมู่ เออ ยามันบ่ได้จ้ะ เอา ตายคัก ถือแล้วบ่ได้เงินบาดนี้ เรื่องพิมพ์ผิด จ่ายเลยนุ่น กี่ดิ โตคิดไปเอง บ่ ขนาดสามโตยังถืกนะ เออ นุ่น ก็คือไอ้นุ่นเขาพิมพ์ผิดเลขเสือสิ ป้า มันสิได้บ่ซั่น อ้าว บอกว่าเขาพิมพ์ บ่ได้ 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 มันเป็นนำเฮาสิวะ อันนั้นแหละ เขาก็สิว่าอยู่ เอ้า ว่าเลขเสือมันคือเอา 96 แล้วนะ เสือเนาะ แปด กำลังมันก็เลย 86 เนาะ กำลังมาถือเลยเนาะ กำลังมาถือเลย ผมอยู่นี่แล้ว นู่นมันหามาเจอได้นู่นวันนี้นะ ไปซื้อเลขเสือป้าดุงเอ้ย เผื่อพิมพ์ผิด 68 69 ออก เอ้ย 886 เออ พิมพ์มัน 89 พิมพ์ 96 เพราะว่ามัน 9 มันแม่ มันใกล้กันเด้ 89 พิมพ์ 89 แม่นบ่ พิมพ์ พิมพ์ 96 96 แต่ว่าออก 89 เอ้า 86 มันออก 86 เพิ่นน่ะ 96 มันผิดแต่เก้าในนู่นเอ้ย ตก สิให้นี่สิหัวดีนี่นะ ถึงเลข จำไม่ได้ บ่ มีบุญได้กรรมว่าเอาเลขสามตัว ไม่ ปกติเพิ่นก็พิมพ์เองอยู่เด้ บ่ น้อยหน้า เจ้า เจ้า บัดเลขสามโตมันพิมพ์ถืก 86 จักแล้ว เนาะ เด็กอยู่นี่จัดการไอ้นุ่นให้ป้าหน่อยลูก เราไม่ได้ตั้งใจ กำลังเย่เย่ เออ ได้ถืกอยู่เด้ ถืกแล้ว ถืกเย่เดี๋ยวนี้ มา คันว่ามาลักเจ็ดก็ได้ มาแปดบ่ มาแปดอะ ถ้ามาลักเจ็ดน่ะเป็นได้อยู่ที่สามตัว 86 เลขเสือ ไปบ่เป็น เขานี่คิดว่าเอื้อถืก เออ เพราะว่าเราบอกเลขเสืออยู่เด้ แล้วตอนนั้นก็เลขเสือเลขหยังเนาะ ได้กันด้วยกับเบิ่งให้เราด้วยเนาะ เลขเสือเนาะ 86 เขาก็บอกเนาะ อัน 0 06 46 เนาะ 86 86 เออ แล้วจะกดไปสัก 96 จักแล้ว เนาะ โอ้ว่ะ เอ้า เขาย่ำ พากันย่ำอยู่ว่า อันด้วยเบิ่งให้แน่กัน เอ้ย ด้วยก็เบิ่งแต่ตัวเลขสามตัวจ้ะ เพราะเขาบอก เบิ่ง เบิ่งอันนั้น ด้วยบอกให้อยู่ บอกเลขก็บอกเลข เป็นกด เงินจะหาเงินมาจ่ายเอื้อย เท่าไหร่บอกเท่าไหร่ 9 แสน 10 พัน 9 แสน เอ้ย มึงเบิ่งดีๆเด้อวันนี้นะ เอาแม่ตั้งใจ ได้เลยครับ นู่นนะ เลขเสือเลยนู่น เราหายนะ เราไม่ตั้ง เมื่อวันจะซื้อเลขเสือพันเห็นอาเพ่งเลยเนาะ หายแล้วไม่คืนนี่ได้ หายโมโหหมดเลยไม่ซื้อเลขเสือ ก็หายเงินกันเลย มันก็หายง่ายไม่คือกันนะ ก็พาไป ใครกับใครแน่ ก็หายก็ใส่อะไรแบบกันนะ เราหายผัวเรา เราหายเรานั่นน่ะ พิมพ์ผิดอ่ะ พิมพ์ผิดน่ะ โอ้ my god ได้นกกระเครื่องมาท่วงวะ เนาะ ไม่ อันตัวสามตัวก็พิมพ์ถูกแล้ว ตัวสองตัวก็พิมพ์แค่พิมพ์เป็นตัวเลขเก้า ลองพิมพ์ไป เป็นนกที่คือท่วงข้างใน เขาคือเลขเสือท่วงข้างใน เพิ่นคิดในใจว่าซื้อเลขเสือ บัดนี้ซื้อเลขจักหน่อยเนาะ ซื้อบ่เบิดได้ สิว่าซั่นละ เออ เอาเก็บมาซื้อก็หยิบไปแหละ เก็บไปลองเบิ่ง จะคือทั่วมันอื่นนกสิดอก คิดบ่ได้ บ่กล้า กล้าหยังเนาะ ซื้อเลขลาวอยู่ ไอ้นกจะคือบ่ทั่วมาแน่ เดี๋ยวเลขเสือ เดี๋ยวเอาพิมพ์ผิด เรื่องกันก็ว่ากัน ฝันเห็นลุงเทิมบ่ ฝันเห็นอาเพ็งสิมักเลขคือเลขเสือได้ ออกเลขเสือได้ นี่เสืออยู่หาบ่ถืกจับ น้องนุ่นเฮ็ดเสร็จแล้ว เราขมังเนาะ เราขมังเนาะ เพิ่นว่าบ่รู้รวย เฮาขมังเนาะ เพิ่นว่า เพิ่นถามเลขอยู่เนาะ เขาก็ตอบ เออ เอาไม่ได้ดู ขมังเบิ่งเด้อบัดนั้นเด้อ หาเท่าไหร่บัดนี้น่ะ บ่มีแล้วบัด นี่มื้ออื่นนะ นี่ มื้ออื่นก็เอาใหม่ ไปกินดีกะติ โอ้ย เมื่อยแน่ดีเอ้ย ไอ้โน่นเฮ็ดแล้ว น้ำตาตกใน ซาเย่เนาะ ซาเย่ วันถูกเลข เพราะเขาบอกว่าจะถือชื่อเลขเสือเลยเนาะ พิมพ์เองวันนี้พิมพ์เอง บ่ได้เกี่ยวพิมพ์เองจ้า เอา เอ้ย ชุดนี้คือบ่ได้บอกพิมพ์ไม่ถูกจ้ะ เอาจังเลยมันคือเป็นอยู่วะ เนาะ จัก มาเฮาก็คือย้ำกันอยู่วะ เจ้าก็คือนั่งเบิ่งข้างๆกันอยู่ บ่ได้เบิ่ง เอ๊ะ บ่ เบิ่งแต่ศูนย์ เบิ่งแต่ศูนย์ว่า 06 ตอนเจ้า 06 เจ็ดนะ 06 แล้วกันก็บอกว่าจับหลักเจ็ดเด้อ เออ หลักเจ็ดกันเบิ่งนำอยู่หลักเจ็ดน่ะ แต่ว่าก็บ่ได้เบิ่งตัวเทิง ตายละ ตาย ไม่ได้ ไม่ได้เลยอ่ะ ตัวใหญ่ใช่ไหม เลขเสือ เพราะว่าอ่าน เสือใหญ่ เออ เสือใหญ่ได้นี่นะ แม่นเสือน้อยได้นี่นะ เสือใหญ่ได้ 68 นี่นะ เออ 86 ด้วยนะ มันออกมาตัวนั่นแหละ ตัวสี่ เออ 06 เนาะ คือบอก ออกแค่ตัวใหญ่ เพราะว่านี่นะมีแต่แปด นั่นก็มีแต่แปด มันมาออกแต่แปด 80 เขาว่าหลักเจ็ดก็สิได้อยู่แล้วนุ่น แม่นได้สามตัว มี 886 88 886 น้องหลักแปด เออ เมื่อน้ำไม้มาแดงขันงาม เดี๋ยวอยู่มาดิ กินแล้ว ตอนนั้นย้ำอยู่เนาะ ย้ำอยู่แต่นั่งก็ผิด ภาษาถามมาเลขหยังเนาะ ได้เหรอ เอ้ย อุ๊ย พอใหญ่ ใช่ปะ ขอฉีดกันไหม เอาโน่นโน่นโน่นตบ อัน ปั๊มปั๊มปั๊มฉีดขึ้นมาเลย มันผิดพลาดแล้วเอ้ย ซื้อเลขถืกอยู่ แต่ว่าผู้น้องน่ะ ไอ้นุ่น พิมพ์สองตัวน่ะถืกอยู่ แต่ตัวท้ายนะบ่ถืก พิมพ์ 996 เพราะว่าเลข 8 กับเลข 9 มันใกล้กัน พิมพ์น่ะเลขออก 86 เพิ่นเลยพิมพ์ให้เอื้อยน่ะ 96 บ่ถืกซ้ำ แต่อันสองตัวนั่นน่ะพิมพ์ถืกอยู่ เออ มันเลขมันมีอยู่สามตัวเนาะ สามกอง เลขเสือ จับหลักกับตัวจับหลักกับพิมพ์ถืก ตัวจับหลักเลขสามตัวก็ถืก แต่ว่า แต่ว่ามาหลักแปด ซื้อเลขสามตัวน่ะบ่ถืก แม่น จ่ายกันมาเลย ผิดพลาดกันมาเลย บ่ 900,000 โอเคนี่ 900,000 มาเลยนะ 900,000 น่ะ ตัวมีเพจเอาอยู่บ่ ทักซื้อเองเนาะ แล้วซื้อน่ะ ตัวไปซื้อ บ่ เราพลาดแล้ว เราไม่ได้ตั้งใจ หายแล้วมื้อนี้ พ่ออยู่ดีก็เครียดดีมื้อนี้น่ะ ติวไปเห็นดีเครียดเลย แม่น เออ เครียด เก่าเห็นดีหายแล้ว ดีหาย เออ ตายเนาะ หายแทนป้าแหละ เยี่ยมอยู่ดี เยี่ยมอยู่ดี เยี่ยม เก่าเพิ่นบ่ได้เครียดหลาย ไป เป็นขั้นเลยแหละ ถือเลขถือของแล้วมาใส่ในมันขั้นเลย ถือเรียบร้อยเอ้ย ฝันทำไมน่ะ โอ้ย สิตอนแรกสิฝันให้ ฝันด้วยเด้อ ฝันเด้อ ด้วย ขาดด้วยอยู่ ด้วยแบบ เสียใจแล้ว เนาะ ใจไม่เท่าเนาะ นี่เสียงให้ป้าแล้วก็ เราก็บ่ได้ตั้งใจอะเนาะ เสียงให้ป้าแล้วก็เสียงน่ะ มาชวนหมู่อีกแล้ว เพิ่นน่ะ มึงเนี่ย เพิ่นน่ะ เครียดแล้วเนาะ เครียดเลยมึงเนี่ย เครียดแล้ว โอ้ยเนาะ เดี๋ยวพ่อมีความคิดส่วนตัว ความคิดที่มีความคิด อื่นมาง้อใหม่ หลวงพ่อสังเกตแบบบ่มีเหตุผล เครียดให้ป้านี่เองดิ เราก็ไม่ตั้งใจ เอาให้ฝนตกบ่เฮ้ย เสียดายเหมือนกัน เอาฝนตกอยู่นู่น ฝนตก ฝนตก มือได้ลูก ลองมือได้ลูก เอ้า ฝนตกแล้ว แค่ใส่เมื่อกันเด้อป้าลูกเด้อ สำหรับคลิปนี้ก็สบายดีเด้อ บ๊ายบาย มืดทื่อๆ อยู่